만일 사람들이 어떤 상황을 현실로 정의한다면 결과적으로 그것은 현실이 된다. 2. 부정적인 단어를 입에 달고 사는 순간 뇌는 진짜로 그렇게 믿게 된다. 3. 비관주의 성향이 강한 사람은 회피적 문제 해결 방식을 쓰고 실제 성과도 낮다. 4. 행복한 가정은 모두 엇비슷하고 불행한 가정은 그 이유가 제각각이다. 5. 낙관주의자들의 뇌는 긍정적 사건과 부정적 사건을 더 명확하게 구분하고 부정적 상황에 심리적으로 거리를 두는 방식으로 처리해 감정적 충격을 완화한다. 6. 문제를 인식하되 그 문제에 압도당하지 않고 해결 가능한 부분을 찾아낸다.